오찬석입니다. 제가 공방을 운영하다 보면 특광에 대한 질문을 진짜 많이 받아요. 특광이 뭐냐, 이럴 땐 어떤 특광 써야 되냐, 노출은 어떻게 잡아야 되냐, 등등등등등. 그래서 오늘은 특광에 대한 이야기를 조금 해보려고 합니다. 특광에 대해서 이해를 하시려면요, 먼저 카메라 안에 노출계라는 장치가 들어있다는 그 사실 자체를 좀 인지해야 될 필요가 있어요. 이게 무슨 말이냐면요. 우리 카메라 안에는 노출계라는 장치가 들어있어요. 한 요쯤에 있으려나? 그리고 우리는 어떠한 피사체를 찍는다는 행위 그 자체는 피사체에 반사되어 오는 빛을 촬영하는 행위죠. 그리고 여기에 있는 노출계라는 장치는 이 빛의 양이 얼마나 되는지 반사되어 오는 빛을 측정을 해요. 이런 거를 측정한 다음에 예를 들면 A 모드, 캐논에서 AV죠? AV라고 치면은 내 카메라 주인이 지금 조리기를 f5.6으로 했으니까 셔터 스피드는 한 2000분의 1초가 적합하겠다 하고 카메라가 계산을 해서 적절한 셔터 스피드 값을 제시해주는 그런 모드가 AV인 거죠. 결국 이 AV가 제대로 돌아가기 위해서는 카메라 안에 있는 노출계란 장치가 이 빛의 양이 어느 정도 되는지 측정을 해주기 때문에 가능하다는 거예요. 근데 이 노출계란 장치에는 함정이 있거든요. 그 함정으로부터 이 측광 모드를 출발하셔야 돼요. 일단 우리가 세상을 살아가다 보면 진짜 많은 피사체 그리고 물체들을 보게 되죠. 예를 들면 지금 여기 이 황토색, 노란색 물체 있잖아요. 이 노란색이 왜 노란색으로 보일까요? 네. 여기에서 빛을 발산을 하는데 이 빛 중에서 극히 일부분의 노란색 빛만 반사를 하기 때문에 이게 노란색으로 보이는 거죠. 그러면요, 과연 그 같은 빛이라도 이 하얀색 판이 빛을 많이 반사할까요? 아니면은 이 검정색 종이가 빛을 많이 반사할까요? 당연히 흰색 종이가 빛을 많이 반사하겠죠. 이걸 반사율이라고 하는데요. 반사율. 우리 카메라는요, 그 반사율을 알지를 못해요. 여기 안에 들어있는 노출계가요. 얘가 생각보다 이 노출계가 좀 많이 멍청하거든요. 그래서 얘를 찍든 얘가 하얀색인지 모르고 까만색인지 모른다는 거죠. 그러니까 우리가 분명 얘를 찍는다는 것은 하얀색을 찍는데 얘가 하얀색인지 몰라. 그래서 어떻게 카메라 브랜드들은 이걸 해결했을까요? 과학자들이 이렇게 막 생각을 해본 거예요. 이 세상에 있는 그러니까 모든 피사체들을 어느 정도 반사율을 때려야지 중간값으로 우리가 지정을 할 수 있을까라고 고민을 했죠. 그리고 나타나게 된 결과가 그 반사율을 18%로 계산을 해요. 그래서 우리 카메라에 있는 노출계는 모든 피사체들을 18% 반사율을 가진 피사체라고 가정을 하고 기록을 해요. 네. 그래서 그걸 한번 보여드릴게요. 자, 얘는 캡처원이라는 프로그램입니다. 테더링 촬영에 최적화된 프로그램. 아실 분은 알 거예요. 제가 얘를 한번 찍어 볼게요. 먼저 지금 S 모드로 해놨고요. 125분의 1초로 해놨고, 그리고 조리개는 자동으로 세팅이 될 거고, IX는 오토로 해놨고요. 그리고 측광 모드는 전체 화면 평균 측광으로 해놨어요. 이렇게 해서 MF로 한번 찍어 보겠습니다. 흰색 피사체 2장, 그리고 검정색 피사체도 한 장 찍어 볼게요. 하나, 둘. 자, 지금 화면에 사진 2개 보이죠? 한번 비교해 볼까요? 완전 똑같은 밝기로 찍히지 않아요?
예, 난 분명히 흰색이랑 검은색 종이를 찍었는데 왜 이 두 사진은 둘 다 회색으로 찍히게 될까요? 바로 우리 카메라 안에 있는 노출계가 이 세상을 모두 이 회색으로 보기 때문이에요. 네가 검정색인지 흰색인지 난 알 방법이 없으니까 그냥 뭐 세상의 평균 밝기인 18% 그레이로 재현을 해줄게. 그걸 18% 그레이라는 가정하에 측정을 할게 라고 계산이 깔려 있는 거죠. 근데 이렇게 그 반사율을 고려하지 못하는 만큼 우리 카메라 안에 들어있는 노출계는 필연적으로 어쩔 수 없이 그 노출 오차가 발생하게 돼요. 네. 그래서 그걸 나름대로 과학자들 혹은 뭐 브랜드에 있는 개발자들, 뭐 노출계 개발자들 그런 사람들이 고민을 했겠죠. 아, 어떻게 해야지 이 노출 오차를 줄일 수가 있을까? 그렇게 해서 내린 결론은 정답은 없다. 허무하죠? 네, 왜 상황마다 다 다르니까. 그럼 이제 이에 대한 솔루션을 카메라 브랜드는 제공합니다. 아, 그래. 측광 모드라는 거를 그 기회를 제공을 해주자. 그래서 측광 모드가 무엇이냐면 카메라의 프레임 안에서 어느 정도 부분의 노출을 측정할 것인가. 이게 바로 측광이에요. 자, 스팟 측광 이런 얘기들 많이 들어보셨죠? 네, 스팟 측광은 사진의 이 프레임 안에서 우리가 이렇게 프레임을 잡았다고 해볼게요. 이 프레임 안에서 중앙에 몇 %만을 중앙에 요 정도만을 기록하는 게 스팟 측광이라면 뭐 분할 측광 뭐 여러 가지 측광들이 있는데 뭐 중앙 중점 평균은 뭐 한 요 정도 측정하고 그리고 전체 화면 평균은 여기 전체를 전부 다 평균으로 안에서 측정을 하고 그래서 우리 그 노출 그 측광에 대한 개념은 결국 어디를 측정을 할래 어디를 노출 측정할래 이걸 나타내는 말인 거죠. 그래서 많은 분들이 지금 스팟 측광으로 사용하고 계신 걸로 알아요. 특히 그 사진 나름대로 좀 나 사진 공부 좀 했어 하시는 분들이 특히 스팟 측광들 많이 사용하죠. 근데요, 스팟 측광은 일상적인 상황에서 사용하기엔 좀 무리가 있어요. 네. 스팟 측광을 왜 만들어 놨을까요? 이 화면의 정중앙에 있는 중앙만 측정하는 이 스팟 측광이라는 모드를. 스팟 측광은요, 무슨 어떠한 표준 피사체가 있을 때 사용하라고 만들어 놓은 거예요. 여러분 그레이 카드라는 말 혹시 들어보셨어요? 그레이 카드? 짜자잔. 얘는 컬러 타겟이라는 표준 피사체인데요. 여기 왼쪽에 지금 회색 보이죠? 네. 이 회색이 이 세상의 중간 밝기라고 말하는 18% 그레이의 회색이에요. 네. 그래서 이런 표준 피사체를 이용하면은 얘를 기준으로 정확하게 노출을 잡을 수가 있겠죠. 얘를 화면에 꽉 채워서 노출을 잡는다든지 아니면 우리 카메라에 AEL이라는 기능이 있죠. AEL. 이 AEL 버튼을 눌러서 요거를 누르면은 노출이 고정이 돼요. 네. 그 상태로 노출을 고정을 한 상태로 촬영을 한다든지 그럴 때 쓰라고 있는 게 스팟 측광이거든요. 물론 노출 뭐 나름대로 노하우 있으신 분들은 내 피부가 노출을 측정했을 때 플러스 몇 마이너스 몇 스탑 정도 해야지 정확한 노출을 측정할 수 있는지 이런 거 뭐 알고 뭐 여기를 기준으로 맨날 노출을 잡네 마네 이러시는 분들도 있는데 솔직하게 말해서 저는 스팟 측광 추천하지 않아요. 네. 제가 사진 교육을 메인 업으로 하고 있는데요. 우리 수강생들이 가끔 이제 촬영 결과물을 들고 와서 저한테 보여줄 때면요. 진짜 노출이 엄청 들락날락 할 때가 있어요. 들락날락. 그럴 때 보면은 항상 그 브릿지 통해서 맨 위에 왼쪽 위에 보면 뜨거든요. 어떤 측광 사용했는지 노출 어떻게 잡으면 다 떠요. 그거 보고 있으면 대부분이 스팟 측광으로 되어 있을 때 그렇게 노출이 엄청 그 들락날락 하거든요. 막 연속 촬영하는데 어떨 때는 엄청 밝게 찍히고 어떨 때는 엄청 어둡게 찍히고 네.
그렇게 노출을 측정을 해서 오차가 엄청 발생해 버리면 그 나름대로 보정을 할 때라든지 아니면은 결과물의 일관성도 그렇고 좋은 데이터를 얻기가 결코 쉽지가 않죠. 네. 그래서 아, 이런 얘기를 하면 누구나 아마 반박을 하실 거예요. 네, 표준 피사체 맨날 쓰면 되지 않느냐. 뭐 콘크리트 바닥에 어둡다 보니까 거기를 기준으로 매번 노출을 측정하고 A에 락 걸어가지고 촬영을 하면 되지 않느냐. 이렇게 반박하시는 분들도 있는데, 그거는 우리 스타 측정 왜 써요? 네, 노출을 빠르게 정확하게 일관성 있게 잡고 싶어서 스파 측정 쓰시는 거잖아요. 안 그래요? 근데 이게 스파 측정을 쓴다고 매번 여기 찍고 촬영하고 여기 노출 측정하고 촬영하고 그러면 그게 기동성이 빨라요? 저는 절대로 그렇게 생각 안 하거든요. 스파 측정은 진짜 제가 생각했을 때 요즘 시대에는 거의 쓸 일이 없어요. 진짜 특별한 경우가 아니면. 네. 옛날에 뭐 필름 시절에야 내가 뭐 외장 노출계가 안 들고 다녀가지고 정확한 노출 측정이 힘들다든지 그럴 때 레퍼런스 타겟으로 정확한 노출을 잡기 위해서 쓰는 거라면 제가 그럴 수 있지 하겠지만 디지털 카메라 요즘 뭐 대부분 많은 사람들이 미러리스 사용하고 계시죠? 미러리스 카메라 같은 경우는 우리 노출 심지어 실시간으로 또 보여주잖아요. 네. 노출이 어느 정도 나올지 보여줍니다. 저는 지금 위에 노출 보정 기능 이용해서 조금씩 노출을 다르게 변경하고 있고요. 여기 보이시나요? 안 보이실 것 같은데. 이 노출 제대로 못 잡네, 캠. 네. 그런 요즘처럼 실시간으로 노출을 확인할 수 있는 시대에 제가 봤을 때 스파 측정을 써야 될 이유는 없어요. 물론 이런 얘기를 하면 많은 분들이 아마 많이 반박을 하실 것 같긴 한데 제가 봤을 땐 그렇거든요. 그래서 노출을 어떻게 잡아야 되냐 이 팁을 살짝 말씀을 드리면요. 일단 히스토그램이라든지 뭐 정확하게 아시려면 히스토그램도 정확하게 보실 수 있어야 되고 그 히스토그램을 통해서 좋은 노출, 좋은 데이터, 보정하기 좋은 데이터가 뭔지 정확하게 알고 계셔야 돼요. 근데 대부분의 이 영상을 보신 분들이 그런 단계까지는 안 됐다고 생각을 하고 히스토그램 볼 줄 모른다는 가정하에 노출 잡는 방법을 조금 알려드릴게요. 일단 식광 모드를요. 다중으로 잡으세요. 다중. 혹은 뭐 평균 측광. 카메라 브랜드마다 다른데 소니는 다중 측광으로 되어 있고요. 캐논 아마 평균 측광 이런 걸로 되어 있을 거예요. 이 측광은요. 이 화면 전체를 몇 개로 분할을 해서 평균을 내주거든요. 네. 이런 식으로 전체의 평균을 내는 이런 측광이 전반적으로 노출이 튀지 않아요. 그래서 이 측광 모드를 좀 추천을 드리고요. 그리고 촬영하기 전에 항상 신경을 쓰셔야 되는 게 LCD의 밝기예요. 네. 모니터의 밝기. 모니터의 밝기는 우리 평상시에 되게 밝은 곳에 있을 때는 모니터를 조금 밝게 셋업을 해주시고요. 그리고 어두운 곳, 야경 촬영 같은 거 할 때는 어둡게 세팅을 해주세요. 왜? 우리의 눈은, 동공은 주변 환경에 적응을 하니까요. 왜? 잘 때 자다가 화장실에 가고 싶어가지고 눈이 떴어요. 그래서 몇 시지 하고 이 핸드폰을 켜는 순간 막 눈이 엄청 부셔가지고 눈뽕 이런 경험 있지 않으세요? 왜 그러냐? 우리가 잘 때는 어두운 곳에 있기 때문에 우리 눈의 동공이 되게 커져 있는 상태예요. 커져 있는 상태에서 핸드폰의 밝은 화면을 보면 당연히 눈이 부시겠죠. 반면에 야외에서 대낮에 걸어 다니다가 친구한테 문자가 와가지고 내가 이 화면을 봤는데 잘 안 보여가지고 막 그런 적 있잖아요. 그럴 때 왜 그런지 이제 아시겠죠. 네, 밝은 대신 우리 눈에 동공이 작아지니까 이것도 어둡게 보이는 거예요. 우리 눈에 조리개가 달려 있어요. 네. 그렇게 이해를 하시면 될 것
고요. 그러니까 결국에는 모니터의 밝기를 주변 환경에 비례해서 어둡게 밝게 세팅을 하셔야 됩니다. 조금 더 디테일하게 알려드리면 주변 환경보다 조금 더 밝게, 그 정도가 제일 좋아요. 이건 노트북을 이용해서 보정을 할 때도 마찬가지고, 그리고 카메라를 이용해서 모니터의 밝기를 설정할 때도 마찬가지고요. 그 이후에 요즘 DSLR과 미러리스를 사용한다고 치면 미러리스는 바로 노출이 어떻게 찍히는지 눈에 보입니다. 눈에 보입니다. 그래서 여기 이 노출 보정 기능을 이용해서 노출을 조절하시면서 찍으시면 되고요. M 모드에서는 아니고 ASP 모드, 특히 A 모드들 많이 사용하실 거예요. A 모드를 사용할 때 이 다이얼 혹은 이 다이얼이 없다면 안쪽에서 조절하는 거 있죠. 여기 노출 보정, 이걸 플러스로 가면 갈수록 사진이 밝아지고요. 마이너스로 가면 갈수록 사진이 어두워져요. 그래서 이거를 단순히 육안으로 확인을 하시는 것도 좋지만 일단 화면에 그 디테일을 중심으로 보면 좋을 것 같아요. 히스토그램 못 보시니까 사진의 특정 부분이 되게 밝게 떴다든지, 그게 무슨 말이냐면요. 제가 여기 화면에서 한번 보여드릴게요. 자, 노출이 뜨면 이런데 지금 질감이 사라집니다. 네, 이런 현상이 최대한 없도록 해주시는 게 좋고요. 그리고 노출이 어두울 때도 이런데 질감이 거의 보이지 않게 돼요. 이건 보이네. 조금 더 낮춰볼까요? 이런 식으로 질감에 클리핑이 생겨요. 블랙 클리핑이 생기는데, 이런 현상이 최대한 없도록 노출을 잡으시면은 최대한 정확한 노출을 잡으실 수가 있어요. 그래서 제가 추천드리는 노출 잡는 방법은 이 정도로 설명을 할 수 있을 것 같습니다. 그래서 오늘 결론은 우리 카메라의 노출계는 정확하지가 않다, 멍청하다. 그래서 나름대로의 그 선택지를 주기 위해서 조금 여러 가지 기능을 제공하고 있는데, 그중 하나가 측광 모드고, 이 측광 모드는 어떻게 설정하느냐에 따라서 화면 내에서 어느 부분을 노출을 측정하느냐를 말해주고, 그리고 다른 하나는 노출 보정 기능. 이거는 노출을 조금 밝게 셋업을 한다든지 어둡게 셋업을 한다든지 선택권을 주는 기능이에요. 네, 그 정도만 아시면은 뭐 노출 잡는 건 그렇게 어렵지 않아요. 물론 나중에 조금 더 데이터라든지 이런 좋은 데이터에 대한 고민, 그리고 그거에 대한 나름의 이론적인 정답, 이런 게 있다면은 보다 더 정확한 노출을 잡으실 수가 있으시겠죠. 그래서 뭐 다음 시간이든지 뭐 언제 한번 기회가 된다면 좋은 노출 데이터란 무엇인지, 톤이란 무엇인지까지 같이 해서 한번 설명을 드리는 시간을 가져보겠습니다. 오늘은 여기까지.